บางคนสับสน บางคนว่านายจ้างที่มาสอบงานอยู่ในศูนย์ทดสอบหั่นน่ะ เป็นเอเจนซี่หรือเป็นนายจ้างแท้ๆ บางคนสับสนเนาะ 99 เปอร์เซ็นต์เป็นเอเจนซี่ครับ 99 เปอร์เซ็นต์เป็นเอเจนซี่มาสอบ เขาเลยเฟ้น เขาเลยเค้นคัดเอาคนที่ได้มาตรฐาน ได้ภาษา เก่งงาน เพื่อที่จะไปให้นายจ้างที่อยู่ในประเทศอิสราเอลเขาประทับใจ เขาเป็นตัวแทนครับ เว้าง่ายๆ สื่อสารง่ายๆ ก็คือนายจ้างหั่นละมาสอบ ก็คือบ่ต้องอธิบายกันหลาย ก็ถือว่านายจ้างหั่นละครับ มาสอบ นายจ้างจริงๆ เขาบ่มีเวลามาดอกครับ เขาเฮ็ดงานของเขา เอา ผมยกตัวอย่างให้ฟัง นายจ้างที่อยู่ในประเทศอิสราเอลนะครับ เขาอยากได้แรงงาน เขาอยากได้คนงาน สองคน สามคน ห้าคน 10 คน 20 คน หรือคนหนึ่ง เจ็ดแปดคน เขากะอีเมลไปหาออฟฟิศ อีเมลไปหาเอเจนซี่ ตัวแทนจัดหางานต่างประเทศมาให้นายจ้างอยู่ในหั่นครับ เขามีเอเจนซี่ เขามีบริษัทจัดหางาน หาคนต่างชาติมาให้คนยิว มาให้นายจ้างในอิสราเอลนั่นล่ะครับ ก็เลยเว้ากันง่ายๆ ก็คือว่านายจ้างมาสอบ ก็ส่ำนายจ้างมาสอบหั่นล่ะครับ เพราะว่าเขาก็เฟ้น เขาก็เน้นเอาคนที่มีฝีมือในสายงาน ก็เน้นคนได้ภาษาแหน่ครับ ผู้ใดได้ภาษาอังกฤษดีเยี่ยม คนนั้นถูกเลือกครับ หนุ่มโรจน์เลยอยากให้แนะนำไปเรียนภาษาไว้ซะ บ่กี่บาทดอก ไหนๆ เฮาก็อยากไปแล้วครับผม ก็เรียนภาษาไว้เด้อครับ เอาภาษาเดียว บ่ต้องเอาหลายภาษาครับ เลือกฮิบรูก็เลือกฮิบรู เลือกอังกฤษก็เลือกอังกฤษครับ อย่าไปเรียนคู่กัน สมองมันสับสนครับ สมองมันสับสน เลือกอันใดอันหนึ่งก็ได้ครับ ไปเรียนโลดครับ เรียนภาษาไว้โลดเด้อ สำหรับคนที่เดินทางไปขุดทองประเทศอิสราเอล ลุงโรจน์มาให้คำปรึกษา ลุงโรจน์มาให้คำแนะนำการเดินทางไปขุดทองครับผม ลุงโรจน์เป็นที่ปรึกษาได้ครับ สอบถามได้เด้อ เอาสู้ๆ เด้อครับเด้อ อิสราเอลกำลังบูม